아니 변호사님, 제가 어제부터 이게 종종 듣고 있는 말이 있어요. 네. 네. 사연자분들이 이렇게 들어오셔가지고 네. 처음에 저한테 혹시 변호사님이냐고 아. 물어보시는데, 이 말은 제가 지금 좀 나이가 들어 보인다는 그 얘기인가요? 그렇다기보다는 네. 또 워낙 좀 보면 좀 여러모로 뛰어나 보이시고 그래서 생각하는 거예요. 그런 거겠죠? 예, 네. 그렇죠. 정말. 아니, 우리 사연을 오늘도 그렇고, 뭐, 지금 주기적으로 계속해서 사연자분들의 이야기를 듣고 있잖아요. 네네네. 근데 이 사연자분의 이야기를, 제가 듣다 보니까 네. 조금 이제 상담할 때마다 길어지는 그런 분들도 계실 것 같아요. 네, 맞습니다. 예. 상담이라는 게 보면 어떤 경우는 뭐 저희들이 또 하는 업무가 아닌 경우들도 있어서 바로 보내드리는 경우도 있고 또 아니면 정말 시작을 해서 뭐 몇 시간이 소요되는 경우도 있습니다. 또 보면 그렇게 되는 게 사안이 엄청 복잡해서 그리 되는 경우들도 있고, 또 왜냐하면 개인들이 오셔갖고 저도 마찬가지일 겁니다. 누군가의 상담을 받게 될 때는 네. 조금 막 두서없이 이야기가 나오는 경우들이 많거든요. 그러다 보면 좀 더 시간이 걸릴 수밖에 없고, 그거는 저도 제가 상담을 직접 받는 경우라도 그거는 피할 수 없는 다 자연스러운 거 아닌가 그리 싶습니다. 반면에 뭐 굉장히 짧게 끝나는 이런 상담도 있을 것 같아요. 근데 뭐 분명하게 간명하게 뭐 사실관계도 명확하고 또 당사자 간에 뭐 서로 명확하게 정리가 돼 있다든가, 네. 그러면 조금 핵심만 이런 부분들도 설명하고서 금방 또 정리가 되고 종결이 될 수도 있습니다. 예. 네, 그렇군요. 뭐 오늘 또 우리 사연자분과 이야기를 얼마나 나누게 될지 아직까지는 모르겠지만 일단은 저희 기다려보죠. 네, 안녕하세요. 혹시 무료로 법률 상담해 주시나요? 맞습니다. 네, 들어오세요. 저희 좀 사연자분께서 들어오셨는데 네. 밖에서 그냥 뭐 법률 상담소라고 네. 보시고 들어오셨어요, 그렇죠? 네. 네. 어떤 사연이 있으신가요? 제가 작년에 이사를 갔는데요. 이사 간 집이 이제 뭐 좀 층간 소음이 심해가지고 처음에는 뭐 그냥 좀 지나가겠지 했는데 이게 계속되니까 너무 힘들어가지고요. 그래서 법률적으로 한번 상담을 받을 수 있을까 해서 이렇게 찾아오게 됐습니다. 네, 워낙 요새 이제 빈발하는 사례인데 구체적으로 뭐 설명을 한번 해주시죠. 제가 하고 있는 일이 약간 밤하고 낮이 이렇게 좀 경계가 없는 직업에 있어가지고요. 밤에도 일을 나갔다가 새벽에 들어오기도 하고 하는데, 제가 나가고 들어올 때마다 이렇게 문 여는 소리 때문인지 개가 막 짖는 거예요. 그래서 처음에는 옆집에 개를 키우나 보다 해가지고 옆집에 한번 이렇게 조심스럽게 여쭤봤는데 옆집에서는 강아지를 안 키운다고 하더라고요. 그래서 이것 때문에 너무 스트레스 받아서 제가 밤에 들어올 때도 개가 짖고 새벽에 뭐 들어올 때도 짖고 또 밤에 일을 하러 나갈 때도 짖고 하니까 제가 뭐 경비실에도 한번 문의를 했거든요. 이거 너무 심각하다, 이거 힘들다라고 했더니 경비실에서는 이제 이건 저희 집만 이렇게 불평을 하는 게 아니라고 이렇게도 얘기를 하더라고요. 그래서 제가 어떻게 하지 하는데 마침 엘리베이터에서 저희 집 위층으로 올라가는 집 주인이 이제 강아지를 안고 있더라고요. 그래서 알고 보니까 그 강아지가 계속 짖는 것 같아요. 그래서 이건 안 되겠다 싶어서 이제 강아지 간식이나 이런 걸 좀 산 다음에 윗집을 갔었어요. 가가지고 이제 좀 인사도 드리고 강아지도 이렇게 간식도 주면서 강아지가 너무 많이 짖어서 저희가 너무 힘들다라고 얘기했더니 또 그 집에서는 뭐 개가 짖지 안 짖냐고 뭐 이런 식으로도 얘기하고 하니까 도대체 대화가 안 되는 거예요. 한번 경찰서도 찾아갔어요. 그래서 데시벨기도 사가지고 데시벨도 측정해보고 했는데 경찰서에서는 이걸 자기네가 할 수 있는 건 없고 시청에 뭐 층간 소음 그쵸, 민원 하는 데가 담당하는 데가 있대요. 네. 거기다가 알아보라고 해서 거기다가 문의를 했더니 뭐 시청 그쪽에서 나오셨는데 이제 윗집에서 그 데시벨 측정 허락을 안 해주면 그걸 또 측정을 할 수가 없대요. 그래서 그것 때문에 너무 스트레스 받아가지고 어떻게 작년에 이사 왔는데 또다시 또 이사를 가려고 하는 게 좀 쉽지가 않아서 너무 스트레스가 많습니다. 그러니까 요거를 근본적으로 좀 해결할 수 있는 방법, 저도 궁금하네요. 이거 어떻게 해야 될까요?
보통 보면 여기에 대해서 이제 쌍방의 협의로 이제 종결을 할 수 있는 제도가 가장 한 것이 환경부의 그 중앙환경분쟁조정위원회라고 있습니다. 네. 예. 그래가지고 그 우리가 인터넷으로 해가지고 환경부 들어가 보면 그 중앙환경분쟁조정위원회 네. 그쪽에 안에 들어가서 조정 신청을 한번 해보시면 그러면 그 분쟁조정위원회에서 쌍방을 불러가지고 여기에 대해서 어떻게 해결을 쌍방의 합의를 도출하는 것이죠. 다만 그런데 이것은 결국 결과가 쌍방의 이제 협의를 통해서 종결된다는 부분에서 어떤 부분에 조금 한계가 있고 결국 요 소음 자체가 그 한계를 넘어선다고 하면 아마도 이 경우는 요 사례자님 말씀처럼 그 살고 계시는 곳에 대부분의 주민들이 문제를 삼고 있는 거거든요. 네. 그런 경우라면 통상적으로 말하는 수인 한도를 우리가 참을 수 있는 그 한도를 그 기준을 넘어서는 그런 형태이기 때문에 어느 정도에서는 민사상 손해배상도 청구할 수가 있게 되는 것이죠. 그 분쟁 조정이라는 것은 쌍방의 합의하에서 일정 정도 합의가 도출된 상태에서 그 종결이 되는 거다 보니까 결국에는 아까 소음 측정 그걸 기준으로 해가지고 민사상 손해배상 청구하는 것까지도 갈 수밖에 없는 경우도 있게 된다. 합의가 안 되면 그렇게 네, 맞습니다. 민사를 해야 되는 예, 건가요? 손해배상 청구로도 갈 수 있는 것인데 근데 다만 이렇게 또 손해배상 청구가 되다 보면 서로 또 이웃 사이에 서로 감정적인 앙금이 또 생겨다 보니까 그렇죠. 조금 합리적으로 해결을 좀 해보려 하고 그걸 유도하려고 분쟁조정위원회가 설립이 되어 있는 것이죠. 적절하게 일단은 먼저 아무래도 그 환경부의 분쟁조정위원회는 다양한 사례에 따라서 사례를 이걸 자기들이 갖고 있기 때문에 거기에 대한 합리적인 조정안도 좀 도출해서 설명을 해 주실 겁니다. 민사적인 절차보다는 이런 조정 기관을 통해서 한번 해결을 하는 것도 상당히 괜찮은 부분 아닐까 생각합니다. 아마 지금 이 지금 사연을 우리 또 윗집 분께서 보고 계신다면 아마도 그런 진심 어린 사과 한마디가 굉장히 좀 필요하지 않을까. 이런 말이 또 말 한마디로 천냥빚을 갚는다고 하잖아요. 그래서 이런 부분도 한번 잘 만나서 얘기를 해보시는 게 참 좋을 것 같아요. 네. 되도록이면 좀 대화로 해결을 하시고 안 되면 아까 말씀하셨던 것처럼 정말 조정위원회 가서 제3자의 의견을 또 들어보는 것도 하나의 방법이라고 생각합니다. 네. 감사합니다. 잘 해결이 됐으면 좋겠습니다. 예, 감사합니다. 네. 요즘 정말 이제 반려인 시대잖아요. 1000만이 네네. 넘었습니다. 네. 근데 그렇기 때문에 우리 진짜 강아지를 키우는 우리 반려견을 키우는 반려묘를 키우는 당사자 분들께서도 좀 경각심을 가져야 되는 건 맞는 것 같아요. 네, 맞습니다. 이게 서로 살아가면서 이러한 소음이 발생하는 건 어떻게 보면 일정 부분에서는 참 자연스러운 맞아요. 것인데 네. 그게 또 정도가 넘는다고 하면 서로 간에 참 큰 생활에 피해를 입히게 되는 결과를 가져오는 것 같습니다. 서로 좀 배려하면서 적절하게 잘 해결이 됐으면 좋겠습니다. 우리 반려견, 반려묘를 키우시는 모든 분들이 조금만 더 주의를 깊게 기울이셔서 네. 옆집과 우리 이웃과 얼굴 붉히는 일 없으셨으면 하는 바람입니다. 자, 그러면 이번 상담은 이쯤에서 끝내도록 하겠습니다. 제가 그 알바비를 못 받아가지고요. 제가 면접 보는 날에 근로계약서를 안 썼어요. 사장님께서 뭐 일도 안 하고 무슨 돈을 달라고 그러냐. 말도 안 되는 소리네. 그러네요. 정말. 갑자기 막 화를 내시는 거예요. 이런 경우는 어떻게 해야 되나요?